นอบน้อมแด่พระรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ ขอถวายความเคารพพระเดชพระคุณ หลวงพ่อพระศรีวรญาณ ประธานสงฆ์วัดป่าหนองคูที่เคารพอย่างสูงยิ่ง และขอโอกาสคณะสงฆ์หมู่ใหญ่ในการแสดงธรรม และขอความสุขความเจริญในธรรมจงมีแก่ผู้ปฏิบัติธรรมทั้งหลาย ในโอกาสต่อจากนี้ไป อาตมาภาพ พระมหาคมคาย สิริปัญโญ และญาติโยมบางท่าน ก็คงจะรู้จักอาตมาเป็นอย่างดี ที่มาวันนี้ก็ถือว่าเป็นโอกาสอันดีของอาตมา เพราะว่าทั้งผู้จัดงานท่านบอกว่าให้เวลาอาตมา 1 ชั่วโมงพะนะ จักสิไปฮอดไส 1 ชั่วโมง ดังนั้นอาตมาก็จะบริหารจัดการในเรื่องของเวลา ให้มันเกิดประโยชน์มากที่สุด ในส่วนของการฟังธรรมวันนี้ก็ไม่มีอะไรมาก ก็ขอให้พวกเราปฏิบัติเจริญสติภาวนาไปด้วย เพื่อให้เกิดอานิสงส์สูงสุดในการสดับรับฟัง ซึ่งข้ออรรถข้อธรรมที่อาตมาภาพได้ยกขึ้นมา เพื่อที่จะบรรยายขยายให้พวกเราได้ฟังธรรม จริงๆ แล้วอาตมาก็มาอยู่กับพระเดชพระคุณหลวงพ่อก็หลายปี ไปๆ มาๆ แต่สิ่งหนึ่งที่อยากจะบอกญาติโยมทั้งหลายที่มาปฏิบัติธรรมที่วัดป่าหนองคูแห่งนี้ คือเราต้องหาแนวให้เจอ ถ้าภาษาอังกฤษเขาเรียกว่าฟอร์ม คือวิธีการปฏิบัติเพื่อให้เข้าถึงหลักธรรมในทางพระพุทธศาสนา ดังที่เราเข้าใจ ถ้าหลักธรรมในทางพระพุทธศาสนาที่พระพุทธเจ้าทรงแสดงไว้ ท่านตรัสกล่าวว่า ธรรมใดๆ ก็แล้วแต่ ถ้าเป็นไปเพื่อความดับทุกข์ นั่นแสดงว่าเป็นหลักธรรมแท้ เช่นเดียวกัน ดังนั้น ในส่วนของวิธีการปฏิบัติ หรือการศึกษาธรรม เราจะมีวิธีการหลักการยังไงที่จะเข้าถึงในส่วนของการปฏิบัติเพื่อความพ้นทุกข์เหล่านั้นได้ พอมาถึงยุคเฮาปัจจุบัน สำนักปฏิบัติธรรมก็เกิดขึ้นหลายสำนักด้วยกัน ต่างก็มีวิธีหรือว่าเทคนิคในการปฏิบัติเพื่อให้เข้าถึงหลักธรรมเพื่อความพ้นทุกข์เหล่านั้น เช่นเดียวกันกับวิธีการปฏิบัติของพระเดชพระคุณหลวงปู่ อาตมาตะกี้คือกัน ก็พยายามที่จะมองหาครูบาอาจารย์ ที่เพิ่นจะสอนแนวทางวิธีการเข้าถึงหลักธรรมนั้นน่ะ แม้ว่าตำรับตำราที่ศึกษามาเรียนมา อาตมาจบฮอดด็อกเตอร์ แต่จริงๆ แล้วมันก็ไม่ทำให้ความทุกข์นั้นมันดับไปได้ เพราะเป็นความรู้ทางโลก ความรู้ทางโลกแสวงหายังไงมันก็ไม่จบไม่สิ้น อันนี้ก็เช่นเดียวกัน ดังนั้น พระภิกษุสงฆ์ในทางพระพุทธศาสนา หรือว่าในส่วนของประเทศไทยเฮา ก็พยายามที่จะแบ่งสายว่าในส่วนของพระที่อยู่ในประเทศไทยของเรา มีจักสายกันแน่ จริงๆ แล้วเราก็มองเห็นอยู่ ถ้าญาติโยมสัมผัส หรือรู้ หรือเห็นในบริบทของสังคมพระไทย ก็จะมีอยู่สามทางด้วยกัน สามสาย คือหนึ่ง สายปริยัติ หรือสายวิชาการที่เฮาฮู้ สองก็คือสายปกครอง สามก็คือสายปฏิบัติ ดังนั้นญาติโยมทั้งหลายเราต้องเข้าใจในส่วนของวิถีชีวิตของพระภิกษุสงฆ์ในทางพระพุทธศาสนา จริงๆ แล้วก็ไม่ได้แบ่ง บ่ได้แบ่ง เพียงแต่ว่าเมื่อบุคคลใดเข้ามาบวชในพระพุทธศาสนาแล้ว ก็ต้องทำหนทางให้แจ้ง ให้เข้าถึงสู่หลักธรรมอันสูงสุด ที่พระพุทธองค์ตรัสไว้ก็คือเพื่อความพ้นทุกข์นั่นเอง แต่กลับกันบริบทสังคมพระ จนมาถึงยุคปัจจุบัน ก็หลากหลาย เพราะว่ามันปรับตามยุคตามสมัย ตามบริบทสังคมที่มันเปลี่ยนไป แต่อาตมาไปอยู่ประเทศอินเดีย ชอบชีวิตของความเป็นนักบวชของชาวอินเดียมากที่สุด ถ้าเป็นนักบวชก็ต้องนักบวชจริงๆ ไม่มีโอกาสที่จะสึกได้ บ่มีโอกาสที่จะลาสิกขา หรือว่าละจากการบวชได้ เมื่อบวชแล้วก็ต้องปฏิบัติจริงๆ จังๆ อันนี้ก็คือวิถีชีวิตของนักบวชที่ประเทศอินเดีย อาตมาไปอยู่มา 5 ปี เคยได้กราบเรียนพระเดชพระคุณหลวงปู่อยู่ ตอนมาอยู่กับพระเดชพระคุณหลวงปู่ ตอนช่วงนั้นก็มารับใช้พระเดชพระคุณหลวงปู่ มาสนองงานพระเดชพระคุณหลวงปู่ ตั้งแต่สมัยเป็นพระหนุ่มอยู่พุ้น ที่นั่งอยู่ที่นี่ มาเทศน์อยู่นำกัน ก็ฮู้จักกัน อาจารย์ดวงศิลป์พวกนี้ อาจารย์มนัสก็เหมือนกันพวกนี้ หลวงพ่อเชนนี่ก็มายุคหลัง สมัยแต่ก่อนนี่อยู่ด้วยกัน พระแต่กี้หลาย เดี๋ยวนี้ก็ล้มหายตายจากไป เหลืออาตมาผู้เดียว ยังบ่ไปไสมาไสอยู่ ถ้าถามว่าชีวิตจะสมบูรณ์ก็คือต้องแต่งงานมีครอบมีครัว พระที่มาอยู่กับพระเดชพระคุณหลวงปู่ก็เช่นเดียวกัน เพิ่นก็แยกย้ายไปสร้างครอบสร้างครัวหมดแล้ว เหลืออาตมาผู้เดียว สร้างครอบครัวในที่นี้คือไปเป็นเจ้าอาวาสหมด ไปเปิดสำนักปฏิบัติ เพื่อที่จะรักษาในส่วนของสายงานปฏิบัติของพระเดชพระคุณหลวงปู่ไว้ มีอาตมาล่ะบ่ยอมแต่งงาน บ่ยอมออกครอบครัว บ่ยอมไปสร้างบ้านสร้างเมือง เพิ่นก็เลยว่า พระเดชพระคุณหลวงปู่สอนอยู่ประจำ ช่วงอาตมาเข้ามาใหม่ๆ พระเดชพระคุณหลวงปู่ว่าจั่งใด เดี๋ยวนี้พระที่อาตมาอยู่นำกัน รุ่นเดียวกัน เป็นเจ้าคณะอำเภอ เป็นรองเจ้าคณะอำเภอหมดแล้ว หมู่เดียวกัน บวชรุ่นน้อง เพิ่นว่าจั่งใด พระเดชพระคุณหลวงปู่ว่า คันสิบวชโดนๆ ก็หาหยังขันไว้หลายๆ มันจั่งสิแน่น เอาน็อตขันไว้หลายๆ โต พะนะ แม่มึงอิหยังน้อ น็อต น็อตในที่นี้ก็คือหมายความว่า ตำแหน่งต่างๆ น่ะ ขันมันไว้ มันสิแน่นของมันเอง พะนะ น็อตที่หนึ่งก็คือเจ้าอาวาส ขันไว้ น็อตที่สองก็คือตำแหน่งต่างๆ ขันไว้ ดิ้นบ่หลุดดอก ระเดชพระคุณองค์ปู่ว่า อาตมาบ่ยอมว่ะ บ่ยอม บ่ยอมเอาหมู่นั้นขันไว้ แต่หมู่เดียวกันนี่ก็ขันไว้แน่นนั่นล่ะ อาจารย์มหาสิทธินนท์นี่คือกัน เป็นรองเจ้าคณะอำเภอบ้านยาง อาจารย์แสวงหมู่นี่ก็เป็นรองเจ้าคณะอำเภอวาปี หลายคนที่พากันเอาน็อตหมู่นี่ขันไว้ อาตมาไปถามกลับว่า เดี๋ยวนี้มีความสุขบ่ เพิ่นมาอิจฉาอาตมาแท้ อยากไปไสมาไสก็ได้ อยากมาอยู่กับพระเดชพระคุณหลวงปู่สามสี่มื้อก็มาปฏิบัติธรรม อันนี้คือความสุขที่มันเกิดขึ้นจากการบวช ดังนั้นพระเดชพระคุณหลวงปู่เพิ่นจะมีคติธรรมหลายๆ อย่างที่อาตมาเวลาเข้ามาปฏิบัตินำพระเดชพระคุณหลวงปู่ ช่วงใหม่ๆ กันเป็นพระหนุ่ม มีแต่อยากสึกอย่างเดียว แต่สมัยตะกี้ แต่มาอยู่กับพระเดชพระคุณหลวงปู่เพิ่นก็สิบ่ได้สอนหยังหลาย เพราะเพิ่นเป็นคนนิสัยจั่งซั้น บุคลิก ลักษณะ ท่าทางของพระเดชพระคุณหลวงปู่ คันผู้ใดอยู่นำเพิ่นโดน อาตมาสิอยู่จนฮู้นิสัยเพิ่น เพิ่นสิบ่สอน แต่เพิ่นสิเฮ็ดให้เห็น แล้วก็สิเบิ่ง ต้องบอกพระในวัดไว้ อาตมาเคยบอกเพิ่นอยู่ พระเดชพระคุณหลวงปู่เพิ่นบ่เป็นคนสอน เพิ่นบ่เป็นคนเว้าดู ดังนั้นถ้าเรามาเป็นพระภิกษุสงฆ์ในพุทธศาสนา สิ่งหนึ่งที่เราจะต้องปฏิบัติตามคือระเบียบและก็วินัย ถ้าปฏิบัติตามพระธรรมวินัยแล้ว พระเดชพระคุณหลวงปู่เพิ่นก็สิบ่ได้อิหยังหลาย เพิ่นก็สิปล่อยเฮ็ดไป ปฏิบัติตาม เช่นเดียวกันกับวิธีการปฏิบัติของวัดป่าหนองคูก็เช่นเดียวกัน ซึ่งอาตมาเว้าถิ่มไว้ก็คือในเรื่องของการหาแบบ หาแบบให้เจอในที่นี้ก็หมายความว่าวิธีการปฏิบัติ เทคนิคต่างๆ ในส่วนของการปฏิบัติ ซึ่งการปฏิบัติก็มีหลากหลาย ครูบาอาจารย์เพิ่นสอน ที่อาตมาเห็นอยู่นี่ก็คือมีแต่เก่าๆ บ่ไปหม่องอื่น คันสิปฏิบัติก็สิปฏิบัตินำพระเดชพระคุณหลวงปู่ อันนี้เขาเรียกว่าวิธีการหาแบบให้เจอ อาตมาก็มาได้เทคนิควิธีการปฏิบัติกับพระเดชพระคุณหลวงปู่นะ เพิ่นบ่สอนหยังหลายเด้ แต่สมัยตะกี้เพิ่นจะนั่งเทิงอาสน์สงฆ์ได้ สมัยอาตมามาอยู่ตะกี้ จนมาถึงยุคปัจจุบัน พระเดชพระคุณหลวงปู่เพิ่นก็เดินบ่ได้ ตะกี้สมัยสิพาย่างเดินจงกรม สมัยตอนมาจำพรรษากับพระเดชพระคุณหลวงปู่ เดินกลับไปกลับมา แต่เพิ่นบ่ได้สอนเด้ เพิ่นบ่ได้สอนเด้ว่าต้องมีวิธีการปฏิบัติแบบไหน เดินจงกรม เดินสมาธิ เดินสติปัฏฐานสี่ยังไง อาตมาบ่ฮู้เรื่อง บ่เข้าใจ แต่พระเดชพระคุณหลวงปู่ว่า พากันเฮ็ดเอาเด้อ ปฏิบัติเอาเด้อ ที่เห็นตอไม้น้อยๆ ต้องนองตังแดงเด่นหายไปหมดนะ ยังว่า เสาไม้ อาตมาเคยถามพระเดชพระคุณหลวงปู่เฮ็ดไว้หยังหลายนะ เวลานั่งสมาธิเจริญสติแล้วมันสิบ่ได้ง่วง ได้ง่วงก็ลอยตุ๊บไปเลยแม่น เดี๋ยวนี้เห็นบ่อยู่คือเก่าบ่ บ่ เฮาเคยไปนั่งบ่ บ่ แต่กี้แม่ออกนี่สมัยนี้หลายมาก จำนวนหลาย สมัยแต่กี้ มาหาแบบ มาหาฟอร์มในการปฏิบัติเพื่อการเข้าถึงหลักธรรม มาฝึก มาปฏิบัติ ถ้าสายวิชาการหรือว่าตามหลักธรรมก็คือการปฏิบัติตามสติปัฏฐานสี่ ที่ครูบาอาจารย์หลวงปู่เทียนเพิ่นสอน ก็ด้วยวิธีการเดินตามรอย ก็คือแนวทางวิธีการปฏิบัติตามสติปัฏฐานสี่ คือฐานกาย เวทนา จิต แล้วก็ธรรม นี่เขาเรียกว่าการเจริญแบบสติปัฏฐานสี่ ปฏิบัติตามสติปัฏฐานสี่ ซึ่งหลวงพี่ดีเพิ่นก็บอกเนี่ย ส่งข้อความไปให้อาตมา ก็เลยเปลี่ยนการเจริญสติปัฏฐานสี่ใส่ให้นำ แต่กี้จะมีแต่ข้อความเก่าๆ นี่ก็เช่นเดียวกัน พวกเราทั้งหลายมาที่นี่ก็คือมาปฏิบัติตามการปฏิบัติเจริญสติปัฏฐานสี่ อาตมาก็เลยได้ฮู้พระเดชพระคุณหลวงปู่เพิ่นสอน ย่างกลับไปกลับมา กลับไปกลับมา ย่างดูคักแท้ เมื่อยก็เมื่อย ง่วงก็ง่วง มันบ่ไหว อารมณ์เหล่านั้นมันเกิดขึ้นในช่วงของขณะการปฏิบัติ เราไม่เข้าใจ จ่มให้พระเดชพระคุณหลวงปู่ จ่มให้เจ้าของนำ แต่สุดท้ายก็มารู้ว่า อ๋อ มันเป็นแนวทางวิธีการปฏิบัติในการกำหนดรู้ เห็นแล้วก็ฮู้ ฮู้แล้วก็หยุด หมู่นี้ เช่นเดียวกัน วิธีการเจริญสติภาวนาของพวกเรา เขาเรียกว่าเจริญตามแนวทางสติปัฏฐานสี่ โดยใช้ฐานกายในการกำหนดรู้ แต่กี้บ่ฮู้เด้ว่ายกมือ เอา เพิ่นพากันยกเฮ็ดอีหยัง ไม่มีครูบาอาจารย์สอน บ่มีครูบาอาจารย์บอก ที่ไปถามพระเดชพระคุณหลวงปู่ก็ย้าน สมัยแต่กี้ สมัยแต่กี้หลวงปู่เพิ่นคล่อง ย่างได้ ปลูกต้นไม้ที่บริเวณรอบนี่ สมัยแต่กี้ พอเรียนหนังสือเสร็จ ถ้ามีวันหยุดเยอะนี่ก็แวบมาแล้ว อยู่กับพระเดชพระคุณ กุฏิแถวนี่อาตมานอนหมด อาตมาใหม่ๆ นี่ย้านว่าซั่น ย้านผีหลอก ย้าน แต่ว่าย้านอีหยัง มันเงียบ สมัยแต่กี้เงียบ อาจารย์ดมหมู่นี่ก็ตายหมดแล้ว ย้าน กุฏิหมู่นี่มีประวัติศาสตร์ มีประวัติหมดหมู่นี่ มีประวัติหมดเลย อาตมานี่เข้ามา 10 กว่าปีแล้ววัดนี้ อาตมาสนองงานพระเดชพระคุณหลวงปู่ ถ้าอยู่กับคณะสงฆ์ก็คือจะไม่มีบทบาทในทางคณะสงฆ์ในสายปกครอง ก็เลยไม่ค่อยได้มองเห็นภาพของอาตมาในสายของการปกครอง แต่จะเห็นกับผมหรือว่าอาตมาก็คือในสายของวิชาการ แล้วก็ในส่วนของการปฏิบัติก็อาศัยพระเดชพระคุณหลวงปู่ บารมีธรรมของพระเดชพระคุณหลวงปู่ พอเป็นลูกศิษย์ลูกหาเพิ่น ดังนั้นไปไสมาไสก็มีแต่คนเกรงใจ เพราะว่าเป็นลูกศิษย์ลูกหาพระเดชพระคุณหลวงปู่พระศรีวรญาณ อันนี้ก็เช่นเดียวกัน พวกเราเข้ามาปฏิบัติอยู่ที่วัดป่าหนองคู จึงได้อานิสงส์หลายๆ อย่างกับพระเดชพระคุณหลวงปู่ แนวทางวิธีการปฏิบัติก็เช่นเดียวกัน สุดท้ายแล้วก็บ่มีหยังดอกโยม การปฏิบัติ ธรรมของพระพุทธเจ้านี่หลายคัก จักแม่นหยังแน่ จ จักสิเอาอันใด แต่สุดท้ายก็คือมันรวมแล้วก็คือ รูปกับนาม หรือถ้าภาษาเราก็เรียกว่า ใจกับกาย เช่นเดียวกัน ในส่วนของการปฏิบัติ แนวทางวิธีการไหนที่จะทำให้เราเข้าถึงหลักธรรมนั้น ที่มันสะดวกและก็ถูกจริตกับวิธีการปฏิบัติของเฮา พวกเราก็เลือกเอา อาตมาก็บ่มีเทคนิคหยังหลายเลย พระเดชพระคุณหลวงปู่เพิ่นก็สอนหมด ในการเข้าสู่วิธีการปฏิบัติ จิตกำหนดกาย เช่นเดียวกันวิธีการยกมือ อาตมาสิฟังหลวงพ่อเดชพระคุณหลวงปู่เทศน์อยู่ประจำสมัยแต่กี้ ตอนมีสถานีวิทยุ คือการฝึก การเจริญสตินี่ก็เช่นเดียวกัน 14 เทคนิคในการยกมือ เป็นวิธีการที่จะเป็นการกำหนดรู้ในส่วนของสติ แต่พอเราทำชำนิชำนาญจนเป็นธรรมชาติแล้ว เราสามารถที่จะทิ้งวิธีการหลักการนั้นได้ เหมือนกับการปั่นจักรยาน หลวงพ่อเดชพระคุณหลวงปู่ว่า ใหม่ๆ ก็จักสิล้ม จักสิเป็นหยังล่ะ กว่าสิปั่นคล่อง พอเราปั่นคล่องแล้ว เราก็ปล่อยมือเลย พระเดชพระคุณหลวงปู่ว่า เช่นเดียวกันวิธีการปฏิบัติการเจริญสติ อาตมาสอนอยู่มหาจุฬา เป็นอาจารย์สอนในระดับปริญญาตรี ปริญญาโท ปริญญาเอก แล้วก็ระดับประกาศนียบัตร หลักสูตรวิปัสสนาภาวนาก็มีพะนะ พวกเรา หลักสูตรวิปัสสนาภาวนาในที่นี้ก็หมายความว่า สอนผู้ใดที่อยากฮู้แนวทางวิธีการปฏิบัติ มาเรียนเด้อ ก็มีอาจารย์สอนให้ เสียเงินเนี่ยพะนะ พวกเรา เสียเงิน เสียค่าเทอมอีกต่างหากแหม โอ้ อาตมาก็เลย โอ้ มันมีปานนั้นบ่ คอร์สสอนปฏิบัติธรรม มีการเสียเงินปานนั้น อาตมาก็ไปบรรยายอยู่สองวิชา สองรายวิชา คือธรรมะภาคภาษาอังกฤษกับวิสุทธิมรรค เป็นสองรายวิชาที่อาตมาต้องรับผิดชอบในการบรรยาย อันนี้ก็เช่นเดียวกัน การปฏิบัติธรรมเป็นคอร์สสอนเสียเงินปานนั้นบ่ แต่เรามาที่นี่ไม่ได้เสียสักบาท หรือเสียบุ เสียบ่ ฮะ เสียจักบาทไปนี่ บ่ได้เสียแม่นบ่ อาตมาก็เลย อ๋อ แต่มีญาติโยมหรือว่าพระคุณเจ้าสนใจมากนะ มาสอน มาเรียน เพราะว่าเมื่อเรียนเสร็จแล้ว เมื่อจบหลักสูตรนี้แล้ว ก็การันตีได้ว่าเป็นผู้สามารถที่จะสอนวิปัสสนาภาวนาได้ มีใบรับรอง มีใบประกันให้ เฮาก็เช่นเดียวกัน มาอยู่กับพระเดชพระคุณ มาวัดป่าหนองคูอีก 10 มื้อ เฮามีอีหยังเป็นหลักประกันแท้นี่ ในการออกไปข้างนอก เพื่อใช้ชีวิตปกติเฮา สำรวจเด้อ แม่ง กูมาอยู่นี่ทั้งร้อนทั้งหนาว ทั้งพ่อเชียนทั้งจ่มทั้งว่า จักว่าหยังแน่นี่ 9 มื้อ 10 มื้อนี่ กลับไปแล้วกูสิมีหยังการันตีการันเตอร์ในการสอนคน ในการที่มาได้ตรงนี้ ดังนั้นก็เช่นเดียวกัน หลักสูตรวิปัสสนาภาวนา เป็นการสอนเพื่อให้เข้าถึงแนวทางวิธีการปฏิบัติจนถึงสามารถที่จะสอนคนอื่นได้ ของมหาจุฬาก็เช่นเดียวกัน พยายามที่จะรักษารูปแบบของวิธีการปฏิบัติของสายครูบาอาจารย์ ก็คือสายอีหยัง ขวาย่างหนอ ซ้ายย่างหนอ นี่ก็เป็นวิธีการปฏิบัติตามแนวสติปัฏฐานสี่ ของเราก็เช่นเดียวกัน การเจริญสติของเราก็คือใช้จิตในการกำหนดรู้ในการเคลื่อนไหว โดยบ่ต้องมีคำบริกรรม โดยบ่ต้องใส่คำบริกรรม แต่เราสามารถที่จะกำหนดรู้ได้ว่าเฮาเฮ็ดอีหยังอยู่ในขณะนั้น ถ้าคนเข้ามาใหม่ๆ คือจะต้องฝึกในเรื่องของการเคลื่อนไหวทั้งหมด 14 จังหวะ โดยการกำหนดรู้ คว่ำมือ หงายมือ ยกมือ มาหนอ นี่ สายมหาจุฬาเขาใช้คำว่าหนอเลยนะ มาหนอ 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 ถูกหนอ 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 กำหนดถึงขนาดนั้นเลย พวกเรา แต่ในการปฏิบัติของพวกเราก็คือ ยกให้กำหนดฮู้ หายใจก็ให้กำหนดรู้ กินก็ให้กำหนดรู้ จนถึงยุคปัจจุบันนี่เห็นบ่ บางสำนักเห็นไหม การตักอาหารนี่ยังช้า สโลว์ลี่ สโลว์ไลฟ์อยู่ ตักช้าๆ แล้วค่อยๆ จับ พอสัมผัสรู้ว่ากำลังตัก กำลังตัก กำลังตัก ตักหนอ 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 ลงหนอ ลงหนอ พุ้นนั่นน่ะ การกำหนดสติปานนั้นนี่ ของเรานี่แค่บอก อาตมาหันไปสอนพระตั้ง 200 กว่า 300 กว่ารูป ทำยังไงพระของเรานี่ เวลาความเป็นระเบียบนี่ พระนี่ ดีมาก เยี่ยมมาก เข้าข้างพระกัน เพราะพระที่อาตมาสอนนี่เป็นลูกศิษย์อาตมาหมด ต้องผ่านมืออาตมาหมด ที่จะจบหลักสูตร ทุกหลักสูตร ทุกสาขาวิชา ดังนั้นมหาจุฬาก็เลยว่า ถ้าปีหนึ่งจะต้องปฏิบัติธรรมครั้งหนึ่ง คือ 10 วัน ถ้าเรียนอยู่ 4 ปีก็ต้องปฏิบัติทั้งหมดสี่ครั้ง ที่โยมมาเห็นอาตมาว่าอาตมาไปปฏิบัติธรรม ไปดูแลเพิ่น ไปสอนเพิ่น ดังนั้นเริ่มตั้งแต่การเดินพุ้น การนั่ง การกราบพุ้นนี่ ปานนั้นในการกำหนดรู้ ของเราก็เช่นเดียวกัน มาอยู่ที่นี่เราสามารถกำหนดรู้ในเรื่องของสภาวะจิตของเราได้หรือยัง ฮู้เท่าทันมันไป ดังนั้น เวลาที่เราจะรู้เท่าทันในเรื่องของการที่จะทำให้จิตอยู่ปัจจุบันได้ก็คือการกำหนดรู้ นี่เขาเรียกว่าเป็นแบบ เป็นแบบ กำหนดไปเรื่อยๆ สร้างจังหวะไปเรื่อย อาตมามาอยู่กับพระเดชพระคุณ เพิ่นบ่ได้สอนจักคำ แต่เพิ่นให้ศึกษาเอาเอง ให้เฮ็ดเอง เพิ่นว่าใหญ่แล้ว ปฏิบัติเอาเอง เช่นเดียวกัน เวลาการปฏิบัติพวกเรา ยก ค่อยๆ เคลื่อน ลง กำหนด เอาจิตกำหนด อาตมาก็เลยว่า โอ้ จั่งใดนี่ ทั้งสิสอนการกำหนดรู้หนอ ทั้งสิสอนการกำหนด เวลามาอยู่กับแม่ชีคือกัน ถ้าไม่มีโยมนี่จะเงียบมากนะวัดนี้ อาตมามัก เพราะว่าเราได้อยู่กับตนเอง ได้อยู่กับปัจจุบันตัวเอง ได้มาอยู่กับเจ้าของ ในเวลา 10 วันที่เรามาปฏิบัติอยู่ที่นี่ เราพยายามให้อยู่กับตนเองให้ได้มากที่สุด บ่ต้องสนใจหรอกว่าผู้ใดสิเฮ็ดบ่เฮ็ด แต่นี้โชคดีหน่อยก็คือ หลวงปู่เพิ่นสิปล่อยให้ปฏิบัติไผปฏิบัติมัน ถ้าปฏิบัติไผปฏิบัตินั่น อาตมาว่ามันตามใจเจ้าของโพด อยากนอนก็อยากนอน อยากนอนก็นอนได้แหม แต่ถ้ามาปฏิบัติรวมๆ กันนี่ มันก็ยังพอสิงตาน้อยเบิ่งผู้นั้นผู้นี้ อีนี่บ่เฮ็ด บักนั้นบ่เฮ็ด แต่ตัวเองก็ต้องนั่งปฏิบัติแข่งกัน แข่งกัน นี่ก็เช่นเดียวกัน วิธีการปฏิบัติ เราพยายามให้อยู่กับปัจจุบัน หรือเอาจิตผูกอยู่กับปัจจุบันขณะของเราให้ได้มากที่สุด โดยการกำหนดรู้ โดยการกำหนดรู้ สร้างจังหวะไป กำหนดรู้ไป บางสำนักถึงในเรื่องของการกำหนดการกินเลยนะ กำหนดการกิน การพิจารณาอาหารพวกนี้ แต่ว่าอยู่สอนพระคือกัน สอนวิธีการปฏิบัติ พยายามให้เอาสติกำหนดรู้ทุกขณะ แต่พระเฮาเนี่ย เข้าห้องน้ำดูคัก พอสุดท้าย วันสุดท้ายหายโตแหม สำเร็จวิชาหายโต มื้อสุดท้ายแหม สำเร็จวิชาหายตัวหมดนะ คันอาตมาเผลอบ่ได้ว่าหายไปจักไปไสเนี่ย พระคุณเจ้า แต่ดีอย่างหนึ่งคือโยมไม่มีโอกาสได้หลอย บ่มีโอกาสได้หลอยโยม จักสิไปไสแล้วอาจารย์ มันคือยังพระ คันพระก็สิไปมุดกดอยู่เพราะบัดนั้นมัน แต่โยมจักสิไปมุดจั่งใด นี่ก็เช่นเดียวกัน ดังนั้นในส่วนของการปฏิบัติ ถ้าจะให้เกิดอานิสงส์ หรือว่าเกิดผลมากที่สุดก็คือ พยายามอยู่กับปัจจุบันขณะของตนเองให้ได้มากที่สุด ที่อาตมาบอกไว้ว่าก็คือ เรามาปฏิบัติตามแนวทางสติปัฏฐานสี่ ดังนั้นวิธีการหรือว่านักปฏิบัติทั้งหลายต้องเข้าใจในเรื่องของสติปัฏฐานสี่ เมื่อเข้าใจตรงนี้แล้ว เราก็สิเข้าใจในกระบวนการวิธีการปฏิบัติ สติปัฏฐานสี่มีอะไรบ้าง หนึ่งก็คือฐานกาย กายเฮานี่แหละ เย็นร้อนอ่อนหนาวแข็ง พวกนี้ มันอยู่ในกายของเรา สิ่งไหนที่จับต้องสัมผัสได้ก็คือกาย รูปนั่นแหละ เวทนา จิต ธรรม เวทนาก็คืออะไร ความรู้สึก หิว อยาก สุข ทุกข์ อันนี้เขาเรียกว่าเวทนา จิตคืออะไร จิตก็คือความรู้สึกนึกคิด เขาเรียกว่าจิต จิตไม่มีรูป ไม่มีร่าง บ่มีโต บ่มีตน บ่มีสี บ่มีสัน เขาเรียกว่าจิต จิตก็คือสภาวะที่มันรู้ เขาเรียกว่าจิต ธรรมคืออะไร ธรรมก็คือหลักธรรมข้อธรรมต่างๆ ที่มันเกิดขึ้น เขาเรียกว่าธรรม สุดท้ายแล้วก็ร่วมกันก็คือ รูปกับนามสองอย่าง ถ้านักปฏิบัติสิฮู้ เอา อีหยังเป็นรูป อีหยังเป็นนาม เถียงกัน ของเราก็เช่นเดียวกัน เราต้องดูว่าอันไหนเป็นรูป อันไหนเป็นนาม เพราะว่าที่เรามาปฏิบัติอยู่ที่นี้ก็คือ เรามารู้ เรามาเข้าใจในเรื่องของสภาวะที่เป็นรูปกับนาม รูปคือหยัง รูปคือจับต้องสัมผัสได้ เขาเรียกว่ารูป นามคือหยัง นามที่มันจับต้องและสัมผัสไม่ได้ มันเรียกว่าเป็นนาม แต่ทั้งสองอย่างมันขาดกันบ่ได้ทีนี้ ขาดอย่างใดอย่างหนึ่งบ่ได้ เหมือนจิตกับกายเนาะ ถ้าจิตออกจากร่างก็กายไปไสมาไสบ่ได้ เช่นเดียวกัน เรามาอยู่ที่นี่ก็คือ เรามาอยู่ มีรูปกับนามอยู่นำกัน ขาดอย่างใดอย่างหนึ่งไปบ่ได้ นั่นแสดงว่าคนตาย ดังนั้นเราใช้อะไร ใช้จิตในการกำหนดรูป เอามันคักๆ จิต สอนคือกัน อภิธรรมคือกัน จิตคือหยัง จิตเป็นดวงๆ พุ้นน่ะ มันไล่ มันดวงที่เป็นอกุศลและไม่กุศล มันไล่กัน แต่เราไม่ถึงขนาดนั้น เราขอให้เรารู้ว่า รูปกับนามคืออีหยัง เอานามไปกำหนดรูป ยก กำหนดรูป ยกช้าๆ เคลื่อนไหวช้าๆ กำหนดช้าๆ พยายามให้มันรู้สภาวะที่มันเกิดขึ้น ง่วงบ่ หยิกมัน หยิกมัน อย่ามันง่วง ให้มันตื่น ให้จิตมันฮู้ เขาเรียกว่าสัมผัสรูป หลวงปู่นะเกี่ยวว่า เคาะ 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 ระวังสิ หยิก หยิก หยิกมัน ช้าๆ ถ้ามันง่วง ดังนั้นเวลาเรากำหนดรู้ ก็ใช้ในเรื่องของอิริยาบถย่อย หนึ่งก็คือการยืน นั่ง นอน เดิน อยู่นี่อาตมาสอนแม่ชีเลยว่า แต่ว่าอย่างเดียวที่บ่สอนคืออิริยาบถการนอน ย้านมันหลับ แต่มันมีเทคนิคอยู่ สอนมื้อนั้น สอนเทคนิควิธีการนอนอยู่ นอนแบบสีหไสยาสน์ นอนตะแคง นอนหงายบ่ได้ กำหนดนอน นี่เช่นเดียวกัน วิธีการกำหนดอิริยาบถย่อยคือการกำหนดรู้การเดิน เดินกลับไปกลับมา เอาเท้าของเราสัมผัสพื้นให้กำหนดรู้ปุ๊บ ไปเลยอย่างนี้ มันบ่ได้ว่าพุทธองค์ว่า อย่าไปก้าวมันหลาย ให้กำหนดประมาณจัก 11 ก้าว 12 ก้าว เพราะว่าคันกำหนดหลายมันสิจิตฟุ้งซ่าน มันสิไปไกลโพด มันดึงมายาก ถ้าเป็นมหาจุฬาเห็นว่า พอถึง 11 ก้าว 12 ก้าวแล้ว ยืนหนอ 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 อยากกลับก็ต้องว่า อยากกลับหนอ อยากกลับหนอ อยาก นี่ยังไม่กลับนะ ยังไม่กลับนะ อยากเฉยๆ ไหม แต่พอกลับแล้ว กลับหนอ กลับหนอ เบี่ยงใหม่ กลับหนอ กลับหนอ เบี่ยงใหม่ กลับหนอ กลับหนอ สามฉบับพุ้นนะ จั่งยืนตรงได้ พอยืนแล้วก็ยืนหนอ ยืนหนอ ยืนหนอ พุ้นนะ เอาอีกพุ้นนะ พวกเรา อยากเดินหนอ อยากเดินหนอ อยากเดิน แต่ยังไม่เดินนะ อยากเฉยๆ กำหนดสภาวะมันฮู้ พออยากเดินก็ ขวาย่างหนอ ซ้ายย่างหนอ ไปแล้วทีนี้ ขวาก็ต้องไป ซ้ายก็ต้องไป กำหนดรู้เลยนะ นี่เห็นไหมพวกเรา ของเรายังดีไม่ต้องกำหนดเลย ให้สูบภาวะของมหาจุฬาก็ยังมีตั้งหกจังหวะพุ้นนะคุณโยม หกจังหวะมันเซ่แรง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 เลย ซุมื้อนี้อายุหลายๆ นี่ ว่าจะยกส้นหนอ ยกหนอ ย่างหนอ ลงหนอ เหยียบหนอ ถูกหนอพุ้นน่ะ หกอย่างพุ้นน่ะ ก็สิย่างได้คุณโยม ของเราโชคดีอย่างหนึ่งก็คือกำหนดเลย เดินไป สัมผัสเท้า รู้สึกพื้น กำหนดรู้ ปึ๊บปั๊บ ปึ๊บปั๊บ นั่นไป ซ้ายขวาย่าง ซ้ายขวาย่าง อันนี้คือการกำหนดการเดินของพวกเรา ดังนั้นสายปฏิบัติของหลวงปู่เทียนก็เลยไม่เป็นที่นิยมชมชอบของคน เพราะว่ามันต้องใช้สติมากในการกำหนดรู้ แต่ของเราคือมันสติมันอ่อน มันบ่ได้ถึงกำหนดรู้ขนาดนั้น จักแวบไปไสแน่ ขาขวาก็ทั้งแวบไปซ้าย จักว่าขวากำหนดบ่ได้แล้ว ถ้าเราต้องไปคือต้องกำหนดรู้ถึงขนาดนั้น เห็นบ่ สายปฏิบัติกำหนดรู้เลยนะพวกเรา กำหนดรู้เลย ดังนั้นวิธีการเดินพวกเรา เดินไปเรื่อยๆ ขาซ้ายก้าว ฮู้ สัมผัสพื้น ฮู้ รู้สึกเลย อันนี้คือเทคนิควิธีการเดิน ต่อมาเทคนิควิธีการนั่งเถอะนี่ เห็นบ่ การนั่งของมหาจุฬาสายหยอ กว่าจะนั่ง อยากนั่งหนอ อยากนั่ง ยังไม่นั่งนะพวกเรา ยังบ่นั่งเนี่ย พอเราสัมผัสถูก สัมผัสพื้น สัมผัสถูกหนอ ถูกหนอ ถูกหนอ ก็สินั่งลงได้ พอก้นถูกพื้นก็ถูกหนอ ถูกหนอ กำหนดรู้เลยพวกเรา กำหนดรู้เลย ของเราเนี่ยอยากนั่งเนี่ยยังนั่งได้ หรือนั่งบุบบับด้วยไหม แม่นบ่ บ่ต้องกำหนดนั่งดอก อยากนั่งหนอ อยากนั่ง นั่ง นั่งไว้ปึ๊บ พอนั่งเสร็จแล้วก็ขาขวาทับซ้ายมือ ไม่ต้องกำหนดถึงขนาดนั้น เพียงแต่ว่าให้มีสติกำหนดรู้ พอนั่ง เอา นั่งได้ที่แล้ว เอามือขวาทับไว้ วางตะแคงไว้ ทับไว้ อยู่บนเข่าทั้งสองข้าง จากนั้นในเรื่องของการกำหนดพลิกเนี่ย พลิกหนอ พลิกหนอ บ่ต้อง กำหนดเลย เอาจิตกำหนดในการพลิกเลย ช้าๆ ไม่ช้าๆ พระเดชพระคุณหลวงปู่ว่า ช้าๆ จากนั้นค่อยๆ เคลื่อน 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 เอามาวางข้างลำตัวแล้ว จากนั้นก็ไป ไป ไป แต่ว่าจะ เดี๋ยวอาจารย์มาบอกเทคนิคเนอะ กำหนด ไป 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 ถูก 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 มัน เทคนิคมันไป เลื่อน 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 แต่ในที่นี้คือให้สัมผัสรู้ว่าเราเลื่อน สัมผัสรู้ เดี๋ยวอาตมาแจกาวิชาแล้ว บ่ต้องกำหนดรู้แล้ว นั่งมืนตามืบๆๆๆ นี่ กำหนดรู้เลย เดี๋ยวนี้แจวิชา บ่ยกมือแล้ว ยกมือน้อยๆ อยู่ เดี๋ยวสิว่าบ่ยก เป็นหยังอาจารย์คือบ่ยก โอ้ย ข้อยแจกาวิชาดอก ข้อยบ่ยกคือเจ้าเด้ นี่ มันเรียกว่า ที่อาตมาว่า มันเป็นแบบ หาแบบวิธีการให้พ้อ ให้เจอ เมื่อเจอแล้วเราก็จะเข้าใจกระบวนการในเรื่องของสภาวะจิตที่มันเกิดขึ้น รู้เท่าทันมัน จิตนี่มันไปได้ไกล คิดเบิ่งนั่งอยู่ซื่อนี่แหม คิดสร้างผู้นั้นผู้นี้แหม มันไปได้ไกลเนาะ ดังนั้นทำไมเราต้องมาฝึกจิต กำหนดจิตให้รู้ เพื่อที่จะไม่ให้มันคิดถึงเรื่องอกุศลต่างๆ ที่มันจะเกิดขึ้นกับสภาวะจิตของเรา ถ้าบ้านเฮาก็เรียกว่าบุญกับบาป ขนาดคิดยังเป็นบาปก็ยังมีอยู่แหม เขาเรียกว่าอกุศลจิต ดังนั้นเราอย่าลืมว่าเรามาปฏิบัติ 10 วันนี้บ่ มันได้บุญหรือได้บาปกลับไป ต้องเบิ่งเด้ทีนี้ ถ้าได้บาปกลับไป คือจิตของเรามันประกอบด้วยอกุศลหลายอย่างหลายแนว คิดสร้างผู้นั้น คิดเคียดให้ผู้นั้น ผู้นี้คือบ่เฮ็ดคือยังกู อีนั่นคือตักข้าวหลายนะ นี่เขาเรียกว่าจิตที่มันเป็นอกุศลที่มันพอกไว้ ดังนั้นทำไมเราต้องมากำหนดรู้ เพราะว่าเราจะต้องฝึกกำหนดว่าเมื่อจิตมันปรุงแต่งเรื่องนั้นเรื่องนี้ เราต้องหยุด นี่เห็นบ่ มันเป็นบุญ เขาเรียกว่าเป็นกุศล กำหนดไปเลย ยก ดังนั้น 10 วันนี้ จะได้ผลหรืออานิสงส์มากที่สุดก็ขึ้นอยู่กับการปฏิบัติของพวกเรา ไม่ใช่กับครูบาอาจารย์ที่ท่านสอนเลย คือเช่นเดียวกัน อาตมาก็เช่นเดียวกัน มาฝึกคือกัน มากำหนดรู้คือกัน เพื่อให้จิตของเราเป็นอกุศล จิตของเราเป็นกุศล คือเกิดขึ้น มันก็เรียกว่าเป็นความดีที่มันเกิดขึ้น อาตมาบอกท่านได้แล้ว สอนคอร์สปฏิบัติเสียเงิน สอนกัน ได้เซอร์ติฟิเคต ได้ใบประกาศ ใบรับรองในการไปสอน ของเราก็เช่นเดียวกัน จั่งใดล่ะจั่งสิได้ในเรื่องของการการันตีในการที่จะไปสอนหรือผ่านการปฏิบัติ ถ้าผ่านการปฏิบัติแล้วต้องได้รับรองใบเซอร์ติฟิเคตในการผ่านการปฏิบัติ ผ่านการปฏิบัติโดยพระเดชพระคุณหลวงปู่รับรองให้ ดังนั้นตราบใดที่เรายังเป็นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่ เฮาก็ต้องเชื่อมั่น มีความรัก มีความศรัทธา มีความเลื่อมใสในแนวทางวิธีการปฏิบัติ ปฏิปทาของพระเดชพระคุณหลวงปู่ อันนี้ก็คือใบรับรอง ใบการันตีในการผ่านการปฏิบัติของพวกเฮา ดังนั้นในส่วนของพวกเราที่มาปฏิบัตินี้ก็ ถ้าอยากให้เกิดอานิสงส์มากที่สุด ก็ขอให้พวกเราทั้งหลายตั้งจิตตั้งใจในการกำหนดรู้สภาวะจิตที่มันเกิดขึ้น จิตไหนที่เป็นอกุศล จิตไหนที่เป็นกุศล เราก็รู้ด้วยสภาวะการกำหนดรู้เรา ถ้าวิธีการของวัดป่าหนองผือคือการกำหนดรู้ อาตมามาอยู่ 10 กว่าปี 10 กว่าปี อยู่กับพระเดชพระคุณหลวงปู่ อยู่ได้จั่งใด คือได้อยู่บัดนี้ บวชมาก็ 26 พรรษาแล้ว กว่าจะมาถึงจุดนี้มันไม่ใช่เรื่องง่ายเลยนะพวกเรา กว่าจะผ่านวิธีการบวชมัน เพราะสภาวะจิตหรือว่าสภาวะแวดล้อมที่มันเกิดขึ้นหลายๆ อย่าง เป็นบททดสอบเราได้อย่างดี ที่อาตมาบ่ถิ่มพระเดชพระคุณหลวงปู่ฟังเลย เพราะว่าอาตมาได้สภาวะอารมณ์ที่มันเกิดขึ้นจากวัดป่าหนองคู มาปฏิบัติกับพระเดชพระคุณหลวงปู่น่ะ ก็เลยบ่ถิ่มเพิ่น ขนาดจบด็อกเตอร์แล้วยังกลับมาหาเพิ่นคือเก่า นี่ก็เช่นเดียวกัน อาตมาก็ได้ไปชอบแนววิธีการปฏิบัติ ตามแนวสติปัฏฐานสี่ ที่พระเดชพระคุณหลวงปู่เพิ่นสอน แม้เพิ่นจะไม่ค่อยได้สอน แต่เพิ่นปฏิบัติให้เราเห็น เฮาก็เช่นเดียวกัน อย่าไปน้อยใจว่าพระเดชพระคุณหลวงปู่เพิ่นคือบ่สอนวิธีการปฏิบัติ แต่เพิ่นอยู่ให้เห็น ปฏิบัติให้เห็น ตะกี้ว่าซั่น สมัยตะกี้กราบไปทางนั้นเด้ ก่อนเวลาปฏิบัติ กราบพระเดชพระคุณหลวงพ่อ พระเดชพระคุณหลวงปู่อยู่กุฏินี่ เดี๋ยวนี้อาตมามายึดเนาะ ไม่แม่นหรอก มันพอดีลืมกุญแจไว้ อาจารย์ดิวว่า มีพระมาพักเด้อ อาจารย์ อ๋อ เดี๋ยวจะไปอยู่ มันเราต้องเรียบเคลียร์งานมา นี่ก็เช่นเดียวกัน วิธีการปฏิบัติ พระเดชพระคุณหลวงปู่ท่านไม่พูดมาก บ่เฮ็ด บ่เว้าหลาย แต่ปฏิบัติให้เห็น สมัยตะกี้อาตมาก็ยังงงอยู่ ป๊าด จบฮอดเปรียญธรรมเก้าประโยค ได้ยินแต่ซื่อ อยากเห็น อยากเข้ามากราบ ก็เลยไปนำ มานำพระหมู่นี่ล่ะ อ๋อ นี่บ่พระประโยคเก้า เพิ่นคือมาอยู่หม้อๆ แมะๆ เพิ่นน่ะ ปลูกต้นไม้อยู่นำซี้แหม ถ้าเป็นประโยคเก้าน่ะ เป็นเจ้าคุณแต่โดนน่ะแหม เพิ่นบ่สนใจนี่ อาตมาได้มักปฏิปทาพระเดชพระคุณหลวงปู่ เดี๋ยวนี้บ่เอาหยังจักอย่าง ผู้ใดสิเป็นเจ้าคุณ เป็นเจ้าคณะอำเภอ บ่สน ไปแล้ว ไกลแล้ว อาตมาว่า มีหลายรูปหลายองค์อยู่ บ่อยากได้หยังบ่ โอ้ ผมมาไกลแล้ว ไกลแล้ว มาไกลแล้ว บ่เอาแล้ว ถ้าจะอยู่กับวัด แต่อาตมาบ่ได้เป็นเจ้าอาวาส แต่มีความสุขในการเป็นพระลูกวัด ถ้าอยู่กับเจ้าอาวาส เรามีพรรษาเยอะกว่า แต่เราจะไปสร้างความขัดแย้งให้กับเจ้าอาวาส คันมักการเป็นเจ้าอาวาสให้ไปอยู่ต่างหาก อันนี้ก็เช่นเดียวกัน มีคนมาหลายพระหลายรูป มาอยู่กับพระเดชพระคุณหลวงปู่ พากันไปสร้างบ้านสร้างเมืองนะ เพราะว่าอยากเติบโตเป็นผู้หลักผู้ใหญ่ เอาแนวทางวิธีการปฏิบัติของพระเดชพระคุณหลวงปู่ไปสอน ไปเผยแผ่ อาตมาก็เช่นเดียวกัน ก็ทำหน้าที่ในการเผยแผ่แนวทางวิธีการปฏิบัติของพระเดชพระคุณหลวงปู่ก็เช่นเดียวกัน เช่นเดียวกันกับพวกเรามาอยู่ที่นี่ เรามาศึกษาแนวทางวิธีการปฏิบัติ ตามแนวทางวิธีการปฏิบัติปฏิปทาของพระเดชพระคุณหลวงปู่ เฮาก็ไปซอยกันขยายวิธีการปฏิบัติ ปฏิบัติจั่งใดล่ะวัดป่าหนองคู อ๋อ การเจริญสติปัฏฐานสี่ โดยใช้การกำหนดรู้ในการกำหนดกายเฮา ยก เหยียด คู่ นั่ง ฮู้ โดยเอาจิตในการกำหนดรู้สภาวะเหล่านั้นที่มันเกิดขึ้น เช่นเดียวกัน มื้อนี้อาตมาก็บรรยายมาสมควรแก่เวลาแล้วเด้ สิลงแล้วเด้ เทื่อนี้ พระเดชพระคุณหลวงปู่มา แต่สมัยตะกี้มักพระเดชพระคุณหลวงปู่มาเทศน์ยามมื้อเช้า แต่ปัจจุบันอาตมาขึ้นมาเทศน์ให้หลวงปู่ฟังแหม พะนะ สมัยตะกี้ สมัยที่เฮาสามารถต้องมาฟังพระเดชพระคุณหลวงปู่เว้าได้เทศน์เนี่ย สมัยอาตมาขึ้นมาเทศน์ให้หลวงปู่ฟังแหม พาดูก้าวหน้าแท้ คักขนาดว่าพวกเรา แต่พระเดชพระคุณหลวงปู่เป็นร่มโพธิ์ร่มไทรให้ลูกศิษย์ลูกหามาตลอด พระเดชพระคุณหลวงปู่เพิ่นสิบ่ค่อยฮ้าย เพิ่นบ่ฮ้าย อาตมาสิเฮ็ดหยังนี่ก็เฮ็ดไป แต่มันต้องอยู่ในกรอบเด้อ อยู่ในกรอบ ต้องบอกลูกศิษย์ลูกหาเพิ่นไว้ อยู่ในกรอบ อย่าเกินกรอบ คันเกินกรอบนี่พระเดชพระคุณหลวงปู่จั่งว่า อันนี้ก็เช่นเดียวกัน พระเดชพระคุณหลวงปู่เพิ่นสิบ่สอน เพิ่นสิบ่บอก อาตมาก็คือนิสัยพระเดชพระคุณหลวงปู่ พอมาอยู่กับเพิ่นโดน ดังนั้นพวกเราก็เช่นเดียวกัน ฝากไว้ ในฐานะที่เราเป็นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่ แม้ว่าช่วงนี้สุขภาพกายของท่านจะไม่ค่อยดีเท่าไหร่ ญาติโยมที่มานี่ก็คงจะเห็น ตั้งแต่สมัยพระเดชพระคุณหลวงปู่อยู่กุฏินะ บางมื้อเพิ่นก็บ่ได้นอน แต่ต้องพานำมาสวดมนต์ไหว้พระแหม สมัยตะกี้แหม อาตมาต้องมานั่งถ่าเพิ่นก่อน ตะกี้อยู่พู้น มาตั้งแต่ตี 4 ครึ่ง ตี 3 ครึ่ง ย่างขึ้นมา ต้องมานั่งถ่าเพิ่น มานั่งถ่าพระเดชพระคุณหลวงปู่ คันบ่เห็นเปิดไฟแม่นแล้วล่ะ จัดการเลย สวดก่อนเลย พระเดชพระคุณหลวงปู่มายุคหลังๆ พระเดชพระคุณหลวงปู่สุขภาพเพิ่นบ่ค่อยดี เอาพากันสวดเด้อ เพิ่นสิบ่ค่อยจับไมค์ มายุคหลังๆ เราก็รู้หน้าที่โดยอัตโนมัติของเราเลย ในฐานะที่เราเป็นลูกศิษย์ลูกหา มาให้อยู่ มาอาศัยวัด หรือให้วัดอาศัย อยู่สองอย่าง อาตมาก็เช่นเดียวกัน มาให้วัดอาศัย ซอยวัดเพิ่น ซอยเฮ็ดนั่นเฮ็ดนี่ สิ่งไหนที่เป็นในเรื่องของการเบาภาระพระเดชพระคุณหลวงปู่ แม้ว่าช่วงเพิ่นสุขภาพบ่ดี อาตมาบ่ค่อยมีโอกาสได้มาเบิ่ง แต่ก็โชคดีอย่างหนึ่งก็คือได้พระอาจารย์ดิวเพิ่นดูแลพระเดชพระคุณหลวงปู่ อาตมาก็เป็นห่วง เพิ่นก็โทรศัพท์ไปเรื่อย อันนี้ก็เช่นเดียวกัน ในฐานะที่เราเป็นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่ เราก็พยายามรักษาแนวทางวิธีการปฏิบัติของสายครูบาอาจารย์ไว้เด้อ โดยการเจริญสตินี่ล่ะ เป็นแนวทางที่ดีแล้ว อาตมานี่สอนฮอดจักรวาลนะ แต่สุดท้ายก็มาหาหลวงปู่คือเก่า อันนี้วิธีการปฏิบัติของหลวงปู่สอน นี่ก็เช่นเดียวกัน ดังนั้นเราก็ตั้งใจในการปฏิบัติ ให้มันเกิดสภาวะการกำหนดรู้ได้มากที่สุด ในการปฏิบัติของพวกเราตลอดระยะเวลา 10 วัน ก็ขอให้เกิดอานิสงส์ในการปฏิบัติ และขอให้ประสบความสำเร็จ เจริญมรรคผลนิพพาน ถ้าเราตั้งจิตตั้งใจในการปฏิบัติเพื่อให้เข้าถึงแห่งการดับทุกข์นั้น ก็ขอให้การปฏิบัตินั้นจงบรรลุถึงแนวทางแห่งการปฏิบัติเพื่อความพ้นทุกข์เหล่านั้น ท้ายที่สุดแห่งการบรรยายธรรมในวันนี้ อาตมาภาพ ไม่มีสิ่งหนึ่งประการใดที่จะตอบแทนญาติโยมทั้งหลายในวันนี้ ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ ตลอดจนถึงบารมีธรรมของพระเดชพระคุณหลวงปู่พระศรีวรญาณประธานสงฆ์วัดป่าหนองคู และบารมีธรรมของพระครูบาอาจารย์ทุกรูปที่มาปฏิบัติในวันนี้ จงมารวมกันเป็นตบะเป็นเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยตามส่งให้ท่านทั้งหลาย เจริญด้วยมรรคผลนิพพาน ท้ายที่สุดแห่งการแสดงพระธรรมเทศนานี้ เอวังก็มีด้วยประการฉะนี้